หมอลำเสียงวิหค ฤดูกาลที่ 5 ปีที่ 6 แต่ฤดูกาลที่ 5 หมอลำเสียงวิหคตั้งมา 6 ปี แต่ว่าได้ลำ 5 ปี ปีหนึ่งเว้นไว้ย้อนว่าโควิดบ่ได้ออกลำ แต่เราไลฟ์สด เฮาเลยนับเป็น 5 ฤดูกาล 6 ปี อันนั้นคนว่าหมอลำเสียงวิหคตั้งมา 5 ปี ตั้งมา 6 ปีครับ แต่ว่า 5 ฤดูกาล ฤดูกาลหนึ่งคือ นับตั้งแต่เปิดวงจนถึงปิดวง นี่คือหนึ่งฤดูกาล จบฤดูกาลก็จะมีการสับเปลี่ยนโยกย้ายเป็นเรื่องธรรมดาของวงการหมอลำ ผู้นี้ออกแน่ ผู้นั้นเข้าแน่ คณะนั้นผู้นี้ออก คณะนี้ผู้นั้นออก เป็นเรื่องธรรมดา เป็นวัฏจักรวัฒนธรรมไปแล้ว แต่พี่น้องสังเกตว่าส่วนมากหมอลำเสียงวิหคนี่จะไม่มีคนออก บ่ค่อยมีคนออก บ่แม่นว่าบ่มีออก บ่ค่อยมีคนลาออก ไม่มีคนหนี เพราะอะไร เพราะว่าหมอลำเสียงวิหคอยู่กันแบบครอบครัว ไม่ได้อยู่แบบลูกจ้าง นายจ้าง ไม่ได้อยู่แบบลูกน้อง ลูกพี่ อยู่แบบครอบครัว อยู่แบบอ้าย แบบพี่ แบบน้อง แบบพ่อ แบบแม่ มันก็เลยเป็นการผูกพัน รักกัน ก็เลยบ่ค่อยผิดกัน บ่ค่อยออกจากกัน แต่ว่าก็บ่ได้ว่าผู้ใดที่ออกว่าผิดกันก็บ่ได้ว่า บ่ต้องเว้าเรื่องศิลปิน เว้าเรื่องตลก ตลกหมอลำเสียงวิหคปีนี้บ่มีผู้ออก ปีกายก็บ่มีผู้ออก เพราะว่าอะไร เราอยู่แบบครอบครัว ตลกหมอลำเสียงวิหคทั้งหมดมีอยู่ห้าคน หนึ่ง ผม สอง ท่านรอง สาม แม่ไฝ สี่ จงอาง ห้า อีสา หรือยายสาเมืองอุดร มีอยู่ห้าคน ก็สิบ่ออก เพราะว่าเราอยู่แบบครอบครัว ฮักกันแพงกัน ความดีของคน ความดีแต่ละคนทีมตลกนี่มีเยอะ ความดีแต่ละคนในทีมเนี่ยหลาย อาทิเช่น อีสาจั่งซี้ อีสาเนี่ยไว้วางใจได้ เฮ็ดงานให้ได้ดี เฮ็ดดี ความดีของมัน หนึ่ง ยามมันผิดกันกับเมีย มันสิบ่เว้ากับไผ นี่หนึ่งคือความดีของมัน อีสา สอง คันมันบ่ถืกเลข มันสิเล่นไปตามอำเภอใจของมัน นี่ความดีของมันอีกเทื่อหนึ่ง สองอัน ความดีของอีสามีสองข้อ ความดีของจงอาง หนึ่ง คันมื้อใดโรคตับมันกำเริบป่วยมา มันสิยืนซื่อๆ สิบีอยู่จั่งซี้ เล่นนำหมู่ก็บ่ได้ อันนี้จงอางเด้อนี่ แล้วก็ผิดกันกับผัว นี่ความดี ผิดกันกับผัว บ่มีอารมณ์เล่น เฉย นี่จงอาง นี่ความดีของจงอาง ความดีของแม่ยายรอง มื้อเบาหวานขึ้นแน่ละสูนให้หมู่ ขึ้นไปเล่นจั่งซี้ คันเบาหวานขึ้นก็เมื่อย ก็ดีอย่างหนึ่ง แม่ยายไฝบัด คันมีเด็กแน่ คันเด็กไปนำผู้นั้นผู้นี้แน่ เริ่มอยากสูนให้หมู่เด้ บ่ได้สูนให้เด็กเด้ บ่ได้สูนให้เขาเด้ สูนให้หมู่ หมู่เว้าหยังผิดหูหมด ผิดตับหมดแต่ละมื้อ คันมื้อใดเพิ่นแฮปปี้ คันเจน้อยเขามาหามีความสุข หมู่ว่าหยังให้ก็บ่เครียด นี่คือความดีของแม่ยายไฝ สำหรับความดีของข่อยเด้ มันบ่ผันว่าเป็นหยังจักเทื่อ อยู่ซื่อๆ แฮปปี้เอนดิ้งดี บ่ได้ว่าหยังกับผู้ใดจักเทื่อ ข่อยเฉยๆ แต่การเล่นตลกนำหมอลำเสียงวิหคนี่ แต่ละแผนกมันต้องมีหัวหน้า จั่งศิลปินก็หัวหน้าอ๊อด บุญจริน เป็นหัวหน้าศิลปิน อย่างแดนเซอร์ก็วาโยเป็นศิลปิน เยอะ เฉพาะหมอลำเสียงวิหคเด้นี่ คอนวอยก็มีผู้นั้นเป็นหัวหน้า คอสตูมก็มีผู้นี้เป็นหัวหน้า แต่ละแผนก หัวหน้านี่คือหัวหน้าวงนี่คือหัวหน้าใหญ่คุมหัวหน้าอีกเทื่อหนึ่ง เหมือนเซเว่นน่ะ มีผู้จัดการเซเว่นนี่แหละ ข่อยก็เป็นหัวหน้าทีมตลก การว่าให้ทีมตลกเขาบ่เครียดให้ข่อยเด้ เพราะว่าเขารู้ว่าเราแค่ เฮาบ่ได้ไปวางอำนาจแบบนั้น เฮาแค่บอกในเรื่องงาน บอกในเรื่องที่ถูก เล่นจั่งซี้เด้อ จั่งซี้เด้อ แม่ไฝเจ้าไปแบบนี้เด้อ แม่ยายรองเจ้าไปจั่งซี้เด้อ แค่นั้น คันผู้ใดอยากเป็นตลกแล้วมาอยู่เสียงวิหค ต้องอยู่แบบครอบครัวให้ได้ บ่แม่นว่ามาฮอดไปใส่ไฟผู้นั้นผู้นี้ ผิดกันกับผู้นั้นผู้นี้ ไม่เอา อย่างนี้ไม่เอา บัดนี้ ถ้าลางคนก็ถามว่า บ่รับสมัครตลกติ รับ เรารับแค่ห้าคน ก็เดี๋ยวนี้มีอยู่ห้าคนแล้ว ต้องให้มีคนออกก่อน เขาจั่งสิรับเข้ามาอีก เพราะว่าเล่นห้าคนเนี่ยสบายใจดี หนึ่ง ต้องอยู่ร่วมกับทีมได้ กับหมู่ได้ บ่แม่นขี้น้อยใจหมู่ว่าให้จั่งซั้นจั่งซี้ก็เครียด ไม่ได้ ทีมตลกต้องอยู่ให้ได้ อยู่กันแบบครอบครัว หมอลำเสียงวิหกอยู่แบบครอบครัว